నేనెల్లప్పుడూ యెహోవాను సన్నుతించెదను అని దావీదు చెప్పినట్టుగా ప్రతిరోజు ఉదయం మనం కూడా ఈ 1000 స్తుతులతో దేవుని ఘనపరచుదము. అబ్బా తండ్రి, ప్రేమగల తండ్రి, నిత్యుడగు తండ్రి, పరలోకపు తండ్రి, ఆత్మలకు తండ్రి, జ్యోతిర్మయుడైన తండ్రి, కనికరము గల తండ్రి, మహిమగల తండ్రి, నన్ను సృష్టించిన తండ్రి, నన్ను పుట్టించిన తండ్రి, నన్ను స్థాపించిన తండ్రి, మా యొక్క తండ్రి, మనకందరికీ తండ్రి, యేసుక్రీస్తు యొక్క తండ్రి, నీతిగల తండ్రి, రహస్యమందున్న తండ్రి, నీతిమంతుల తండ్రి, ఇశ్రాయేలీయులకు తండ్రి, జీవము గల తండ్రి, మాకు రాజ్యము అనుగ్రహించుటకు ఇష్టమై ఉన్న తండ్రి, మహోన్నతుడగు దేవా, మహాదేవా, జీవముగల దేవా, ప్రేమగల దేవా, ప్రేమకు సమాధానమునకు కారకుడైన దేవా, ప్రేమగల దేవా, శాశ్వతుడవైన దేవా, ఆదరణను అనుగ్రహించు దేవా, ఓర్పునకు ఆదరణకు కర్తయగు దేవా, మహిమగల దేవా, కృపగల దేవా, కృపచేత నన్ను పిలిచిన దేవా, అబ్రహాము దేవా, ఇస్సాకు దేవా, యాకోబు దేవా, యెగారును దేవా, ఇశ్రాయేలీయుల దేవా, ఏలియా దేవా, దావీదు దేవా, దానియేలు యొక్క దేవా, షద్రకు, మేషాకు, అబేద్నెగో అనువారి దేవా, తండ్రియైన నా దేవా, మా పితరుల దేవా, నా పితరుల దేవా, కొండలకు దేవా, లోయల యొక్క దేవా, సర్వలోకమునకు దేవా, సర్వాధకారి అయిన దేవా, లోకమందున్న సకల రాజ్యములకు దేవా, పరలోకమునకు భూలోకమునకు దేవా, పైన ఆకాశమందును కింద భూమి యందును ఉన్న దేవా, భూదిగంతముల వరకు మనుషులు ఎరుగునట్లు యాకోబు వంశమును ఎలుచున్న దేవా, అద్భుతములు చేయుదేవా, బలవంతుడవైన దేవా, సర్వశక్తిగల దేవా, సముద్రపొంగు దాని తరంగములను అణిచివేయుచున్న దేవా, సత్యవంతుడగు దేవా, అద్వితీయ సత్యవంతుడైన దేవా, తండ్రి అగు ఒక్కడే దేవుడు, అక్షయుడును అదృశ్యుడునగు అద్వితీయ దేవునికి, ప్రభువైన యేసు క్రీస్తు యొక్క దేవునికి, ఆకాశమందు దేవుడైన యెహోవా, పరిశుద్ధమైన దేవా, నమ్మదగిన దేవా, వాగ్దానములు చేసిన దేవా, నిబంధన చేసిన దేవా, నిరీక్షణకర్తయగు దేవా, కనికరము గల దేవా, కరుణా సంపన్నుడైన దేవా, నీతికి ఆధారమగు దేవా, ప్రతీకారము చేయు దేవా, ఆయన చర్యలన్నీయు న్యాయములు, నిర్దోషియై నమ్ముకొనదగిన దేవా, సైన్యములకు అధిపతియగు దేవా, నా దేవా, నా దేవా, నన్ను కనిన దేవా, నన్ను పుట్టించిన దేవా, నన్ను చూచుచున్న దేవా, బెతేలు దేవా, దర్శనమిచ్చు దేవా, సమస్త శరీర ఆత్మలకు దేవుడైయున్న దేవా, నిరంతరము స్తుతింపబడుతున్న శాశ్వత జీవముగల దేవా, నిరంతరము ఏలుబడి చేయుచున్న యెహోవా దేవా, అద్వితీయ జ్ఞానము గల దేవా, మర్మములను బయలు పరచుదేవా, దేవతలకు దేవా, రాజువైన నా దేవా, మహాదేవా, ఐశ్వర్యము గల దేవా, మా అవసరములు తీర్చుదేవా, వృద్ధి కలుగ చేయు దేవా, జయము అనుగ్రహించు దేవా, సమాధానకర్తయగు దేవా, అన్యాయము చేయువారి మీద కోపపడు దేవా, రోషము గల దేవా, పాపమును పరిహరించు దేవా, ఆశ్చర్యక్రియలను జరిగించు దేవా, సమస్తమును జరిగించు దేవా, మన రక్షకుడైన దేవునికి, నా రక్షణకర్త, నా దేవా, ఆనందము, సంతోషము కలుగ చేయు దేవా, శ్రీమంతుడగు దేవా, నాకు పేరు పెట్టి పిలిచిన దేవా, లేనివాటిని ఉన్నట్లుగా పిలిచిన దేవా, అబద్ధం ఆడజాలని దేవా, నీవు నిన్ను మరుగుపరచుకును దేవా, మాకు వెలుగు అనుగ్రహించు దేవా, మనకు పరిపూర్ణ సౌందర్యము గల సియోనులో నుండి ప్రకాశించు దేవా, తన పరిశుద్ధత తోడని సెలవిచ్చిన దేవా, నిరంతరమును తరములన్నిటినీ రాజ్యము నేలు దేవా, ఇశ్రాయేలీయుల ఎడల శుద్ధ హృదయుల ఎడల దయాళుడవైన దేవా, సమీపమునకును దూరమునకు నుండు దేవా, పురాతన కాలము మొదలుకుని ఆసీనుదవైన దేవా, ప్రభువులకు ప్రభువా, ప్రభువైన యెహోవా, సైన్యములకు అధిపతియైన యెహోవా, సిలోహు, సమాధాన కర్తయగు ప్రభువా, రాజులకు ప్రభువా, ఆలోచన కర్తయగు ప్రభువా, మమ్ము స్వస్థపరచు దేవా, యెహోవా మహోన్నతుడా, యెహోవావైన పరిశుద్ధ దేవా, యెహోవా పరిశుద్ధపరచు దేవా, న్యాయము తీర్చు యెహోవా, మనకు నీతియగు యెహోవా, నిత్యము వెలుగుగా నుండు యెహోవా, నేను యెహోవాను సర్వశరీరులకు దేవుడను, హెబ్రీయుల దేవుడగు యెహోవా, సహాయము చేయు వాడవైన యెహోవా, నన్ను విమర్శించు ప్రభువా, మీకు ముందు నడుచుచున్న మీ దేవుడైన యెహోవా, ప్రభువే ఆత్మ, మీకు, మనకు ప్రభువు ఒక్కడే ఆయన యేసు క్రీస్తు, యెహోవా గొప్పవాడు బహు కీర్తినీయుడై ఉన్నాడు, యెహోవా దయాళుడు, మార్పులేని వాడవైన యెహోవా, యథార్థవంతుడైన యెహోవా, యెహోవా సత్యదేవా, బలాఢ్యువైన యెహోవా, పరలోకపు దేవుడైన యెహోవా, ఆకాశమునకు భూమికి ప్రభువా, సర్వలోకనాథుడగు యెహోవా, మృతులకు సజీవులకు ప్రభువా,
ఆయన ఆధిపత్యము చిరకాలము వరకు, ఆయన రాజ్యము తరతరములకు ఉన్నందుకు, రాజువైన యెహోవా, రాజులకు రాజువు అయిన యెహోవా, మహిమగల రాజా, సర్వభూమికి రాజా, మహారాజా, యుగములకు రాజా, షాలేము రాజా, నీతికి రాజా, సాత్వికుడైన రాజు, సకల యుగాములకు రాజా, అక్షయుడవైన రాజా, అదృశ్యుడవైన రాజా, యూదుల రాజా, ఇశ్రాయేలీయుల రాజా, యాకోబు రాజా, యెగారునులో రాజా, పరిశుద్ధ పర్వతము అయిన సీయోను మీద ఆసీనుడైన రాజా, జయధ్వనిగల రాజా, రాజులకు ప్రభువా, రాజులకు విజయము దయచేయువాడా, భూపతులకు అధిపతియైనవాడా, అధిపతులకు అధిపతియైనవాడా, దేవుడు సర్వభూమికి రాజయ్యున్నాడు. భూరాజులకు ఆయన భీకరుడు, సమాధానపు రాజా, సమాధానమునకు కారకుడైనవాడా, సమాధానకర్తయగు దేవా, అధికారుల పొగరును అణుచువాడా, న్యాయాధిపతులను మాయా స్వరూపులుగా చేయువాడా. యెహోవా నిరంతరము రాజై ఉన్నాడు. నా రాజా, పరలోకపు రాజా, సముద్రము నుండి సముద్రము వరకు యూఫ్రటీసు నది మొదలుకొని భూదిగంతముల వరకు ఆయన ఎలును అందుకొరకు, ఆయన రాజ్యము అంతము లేనందుకు, పరిశుద్ధుడు, పరిశుద్ధుడా, అతి పరిశుద్ధమైనవాడా, ఇశ్రాయేలు పరిశుద్ధుడా, దేవుని పరిశుద్ధుడా, నీ పరిశుద్ధ సేవకుడైన యేసు నామమునకు, పరిశుద్ధుడు నిత్య నివాసియైనవాడా, యెహోవానగు నేను పరిశుద్ధుడనైయున్నాను. నేను మీ మధ్య పరిశుద్ధ దేవుడను, పరిశుద్ధను బట్టి మహానీయుడవు. సైన్యములకు అధిపతియగు యెహోవా పరిశుద్ధుడు, యెహోవా అను నామమునకు, యెహోవా యీరే, యెహోవా షాలేము, యెహోవా షమ్మా, యెహోవా నిస్సి, యెహోవా ఈలియాన్, యెహోవా రోహి, యెహోవా సిటికేను, యెహోవా సబయోతు, యెహోవా మెక్కాదీస్, యెహోవా రెబెకా, యెహోవా ఒసేను, యెహోవా ఎలోహేను, యెహోవా ఏలోగా, యెహోవా ఎలోహే, యెహోవా నా యొక్క దేవుడు, ఎలోహిం, అన్ని స్థలములలో వ్యాపించువాడు, ఎలిషాడామ్, సర్వశక్తిగల దేవుడు, యేసు అను పేరునకు, ఇమ్మానుయేలను పేరునకు, దేవుని వాక్యము అను నామమునకు, ఆయన నామము ఘనమైనది. ఆయన నామము కీర్తించుడి, అది మనోహరమైనది. నీ పేరు పోయబడిన పరిమళ తైలముతో సమానము. ఆయన నామము పరిశుద్ధమైనది, పూజింపదగినది. నీవు మహత్యము గలవాడవు, నీ శౌర్యమును బట్టి నీ నామనము ఘనమైనదాయను. మహిమతో నిండియుండిన నీ నామమునకు, తన ఘనమైన నామమునకు, ప్రతి నామమునకు పై నామమును ఆయనకు అనుగ్రహించెను. సకలాశీర్వచన స్తోత్రములకు మించిన నీ ఘనమైన నామము స్తుతింపబడునుగాక. నీవు నామము సమీపముగా ఉన్నందుకు, యెహోవా నామము బలమైన దుర్గము, పరిశుద్ధ ఆత్మదేవా, సత్యస్వరూపియగు ఆత్మదేవా, కరుణ నొందించు ఆత్మదేవా, మహిమా స్వరూపియైన ఆత్మదేవా, జీవమునిచ్చు ఆత్మదేవా, తండ్రి యొక్క ఆత్మదేవా, క్రీస్తు యొక్క ఆత్మదేవా, జ్ఞాన వివేకములకు ఆధారమగు ఆత్మదేవా, బలమునకు ఆధారమగు ఆత్మదేవా, జీవింపచేయు ఆత్మదేవా, మమ్మును ఓదార్చువాడవైన ఆత్మదేవా, జ్ఞానముగల ఆత్మదేవా, ప్రభువు యొక్క ఆత్మదేవా, ప్రభువగు యెహోవా ఆత్మదేవా, నిత్యుడగు ఆత్మదేవా, సర్వోన్నతుని శక్తియైన ఆత్మదేవా, పరిశుద్ధమైన ఆత్మదేవా, కుమారుని ఆత్మదేవా, దత్తాపుత్రాత్మ అనుదేవా, దయగల ఆత్మదేవా, ఆదరణకర్తయగు దేవా, విజ్ఞాపన చేయు ఆత్మదేవా, ఆయన మన యందు నివసింపజేసిన ఆత్మ మత్సరపడునంతగా ఆపేక్షించున అను లేఖనము నెరవేరినందుకు, ఉచ్చరింప శక్యము కాని మూల్గులతో మన పక్షముగా విజ్ఞాపన చేయు ఆత్మదేవా, మన బలహీనతను చూచి సహాయము చేయు ఆత్మదేవా, జలముల మీద అల్లాడుచుండు ఆత్మదేవా, ఆలోచనలకు ఆధారమగు ఆత్మదేవా, ప్రవచన ఆత్మయగు దేవా, స్థిరమైన మనస్సును నూతనముగా పుట్టించు ఆత్మదేవా, తీర్పు తీర్చు ఆత్మదేవా, దహించు ఆత్మదేవా, యెహోవా పుట్టించుగాలికి కొట్టుకునుపో ప్రవాహ జలముల వాలే ఆయన వచ్చును. ప్రవాహము వాలే శత్రువు వచ్చునప్పుడు వానికి విరోధముగా ధ్వజమెత్తు ఆత్మదేవా, అల్పాయు ఒమెగాయు నేనే, ఆదియు అంతము నేనే, సృష్టికి ఆదియునైనవాడా, మొదటివాడను కడపటివాడునే ఉన్నవాడా, నేను మొదటివాడను కడపటివారితోనూ ఉండువాడను, వర్తమాన భూతకాలములలో ఉండు దేవుడవైన ప్రభువా, నేను ఉన్నవాడను అను వాడనై ఉన్నాను. రాబోవుచున్న దేవుడవైన ప్రభువా, ప్రేమా స్వరూపీ, ఉన్నత స్థలములో నివసించువాడా, ఆకాశ మనదలము కంటే మిక్కిలి హెచ్చైనవాడా, దేవా శక్తి మంతుడవై ఘనత వహించినవాడా, ఆయన సమస్త ప్రధానులకును అధికారులకును శిరసై ఉన్నవాడా, నీవు అందరిమీద నిన్ను అధిపతిగా హెచ్చించుకుని యున్నవాడా, మహోన్నతుడా, ఆయన మహోన్నతమైనవాడు, ఆయన అధిక శక్తిగలవాడు. నీవు అతిసుందరుడవై యున్నావు, నీతిమంతుల మార్గము, త్రోవను సరళము చేయువాడా, నీతి సూర్యుడా, న్యాయములను బట్టి తీర్పు తీర్చువాడా,
ఆయన నీతిపరుడు యథార్థవంతుడు, నీతి ఫలములను వృద్ధి పొందించువాడా, నీతిని న్యాయమును ప్రేమించువాడా, న్యాయమైన సంగతులు యథార్థమైన సంగతులను తెలియజేయువాడగు యెహోవా, అనుదినము తప్పకుండా ఆయన న్యాయ విధులను బయలుపరచును. న్యాయము తప్పిపోకుండా ఆయన కనిపెట్టును. నిశ్చయముగా సమస్త జనుల ఎదుట ప్రభువగు యెహోవా నీతిని ఉజ్జీవింపజేయును. యెహోవా మన శాసనకర్త. ఆయన తీర్పులు శోధింప నెంతో ఆసక్యములు. దేవుడు నమ్మదగినవాడు. యెహోవా వేల్పులలో నీవంటివాడెవ్వడు? నిర్దోషియగు దేవా, నిష్కల్మషుడైన దేవా, నన్ను రక్షించువాడా, నా కేడమైన దేవా, నా దుర్గము అయిన దేవా, నా ఉన్నత దుర్గమైన దేవా, ఆశ్రయదుర్గమైన దేవా, ఆశ్రయమును దుర్గామునునైన దేవా, నా రక్షణ శృంగము అయిన దేవా, రక్షణకర్తవైన దేవా, ఆత్మచుక్కాని, నా ప్రాణప్రియుడా, ఆత్మ పెండ్లి కుమారుడా, బద్దలైన కొండాయే, లోయలో పుట్టు పద్మము, షారోను పొలములో పూయు పుష్పము, కర్పూరపు పూగుత్తులతో సమానుడా, గోపరసమంత సువాసనగలవాడా, అతడు అతికాంక్షణీయుడు, 10,000 మంది పురుషులలో గుర్తింపవచ్చును. అతని నోరు అతి మధురము. నా ప్రియుడు ధవళవర్ణుడు రత్నవర్ణుడు, ప్రకాశమానమైన వేకువ చుక్క, జల్దరు వృక్షమా, నా ప్రియుడు ఇరివలెనున్నాడు లేడివలెనున్నానాడు. కన్యకలు నిన్ను ప్రేమించేదరు, యథార్థమైన మనసుతో వారు నిన్ను ప్రేమించుచున్నారు. ప్రియ కుమారుడా, ప్రేమ కుమారుడా, సర్వోన్నతుడైన దేవుని కుమారుడా, పరమాత్ముని కుమారుడవైన క్రీస్తు, మనుష్య కుమారుడా, సంపూర్ణ సిద్ధినొందిన కుమారుడా, దావీదు కుమారుడా, వాక్కు మారనివాడా, నిన్న నేడు నిరంతరం ఒకటే రీతిగా ఉన్నవాడా, ప్రేమ సంపూర్ణుడా, పరిపూర్ణుడా, పరిపూర్ణ జ్ఞానము గలవాడా, ఈ లోకమునకు వెలుగు అయినవాడా, నిజమైన వెలుగు ఉండెను ఉన్నందుకు ప్రతి మనుష్యుని వెలిగించుచున్నది, అన్యజనులకు వెలుగైయుండు దేవా, నమ్మకమైన సాక్షి, వధింపబడినట్లు ఉండిన గొర్రెపిల్ల, దేవుని గొర్రెపిల్ల, ఒకే కాపరి, గొర్రెల గొప్ప కపరియైన యేసు, మంచి కాపరి, గొర్రెల కొరకు ప్రాణం పెట్టువాడా, ప్రధాన కాపరి, ఆత్మల కాపరియు, అధ్యక్షుడైనవాడా, మన అతిక్రమక్రియలను బట్టి గాయములను నొందినవాడా, మా దోషములను బట్టి నలుగగొట్టబడినవాడా, అనేకుల పాపమును భరించి తిరుగుబాటు చేసిన వారిని గూర్చి విజ్ఞాపనము చేయువాడా, మన బలహీనతలు వహించుకుని మన రోగములను భరించినవాడా, మన రోగములను భరించెను, మన వ్యసనములను వహించెను, మా కొరకు సిలువలో రక్తము చిందించితిరే, మా సమాధానార్థమైన శిక్ష వహించినవాడా, ప్రతి మనుష్యుని కొరకు మరణము అనుభవించినవాడా, మా కొరకు అపహసింపబడినవాడా, నరుల చేత నిందింపబడినవాడా, ప్రజల చేత తృణీకరింపబడినవాడా, అతిక్రమము చేయు వారిలో ఎంచబడినవాడా, తిరుగుబాటు చేసిన వారిని గూర్చి విజ్ఞాపనము చేయువాడా, మీరు పొందిన దెబ్బల చేత మాకు స్వస్థత కలుగుచున్నందుకు సమాధిలో నుండి లేచియున్నవాడా, పునరుత్థానమును జీవమును అయినవాడా, మార్గము సత్యము జీవము అయినవాడా, ఆది సంభూతుడా, ప్రథమ ఫలము అయినవాడా, నేనే ద్వారము అని చెప్పినవాడా, మరణమును జయించినవాడా, పాతాళమును జయించినవాడా, మరణము యొక్కయు పాతాళము యొక్కయు తాళపు చెవులు గలవాడా, దావీదు తాళపు చెవులు గలవాడా, ఎవడును వేయలేకుండా తీయువాడా, ఎవడును తీయలేకుండా వేయువాడునైనావాడా, పరలోకము నుండి దిగివచ్చిన జీవాహారము నేనే, జీవాహారమును నేనే, జీవనదియే, జీవజలముల ఊట, జీవాధిపతియే, ప్రాణములకు, దీర్ఘాయుషుకును మూలమై ఉన్న దేవా, జీవవాక్యమా, జీవపు వెలుగా, వెలుగు ప్రచురించువాడా, రక్షణ శైలమా, యెహోవా నిత్య ఆశ్రయదుర్గమా, ఆత్మ సంబంధమైన బండా, నన్ను పుట్టించిన ఆశ్రయదుర్గామా, నా హృదయమునకు ఆశ్రయదుర్గమా, నా ఆశ్రయదుర్గమైన నా శైలమా, నేను నిత్యము జొచ్చునట్లు నా ఆశ్రయదుర్గమా, నా విమోచకుడా, నాకు సహాయకుడా, నేను నమ్ముకొనునవాడా, నాకు భర్తయైనవాడా, నన్ను సృష్టించినవాడా, నా స్నేహితుడా, అతి మనోహరుడవు నా సుందరుడవు, ఆయనే నీకు కీర్తినీయుడు, నా రక్షణేయునై యున్నవాడా, ప్రభువైన యెహోవా నా రక్షణ దుర్గమా, యెహోవాయే నా బలము నా గానము, యెహోవా నా ప్రాణదుర్గమా, నా వెలుగైనవాడా, నా పరిశుద్ధ దేవా, మరుగైన చోటువలెనున్న యెహోవా, నాకు అతిశయాస్పదముగా నున్న యెహోవా, ఆయన నాకు కృపానిధియగు దేవా, నా మరుగు చోటు నా కేడము నీవే, యెహోవా నా స్వాస్థ్య భాగము నా పానీయభాగము, నీవే నా భాగమును కాపాడువాడా, సజీవులున్న భూమి మీద నా స్వస్థ్య భాగము నీవే దేవా, చిన్నప్పటినుండి నీవే నాకు చెలికాడివి అయినావాడా, నా యజమానుడా, నా ప్రియుని దానను అతడు నావాడు, మమ్మును గూర్చి చింతించువాడా, నా సాక్షి అయినవాడా, నా ముందర దాటిపోవువాడా, నా న్యాయకర్త అయినవాడా, సర్వలోకమునకు తీర్పు తీర్చువాడా, నీతిమంతుడైన యేసుక్రీస్తు, నన్ను బలపరచు యేసుక్రీస్తు,
నజరేయుడైన యేసు, యేసు క్రీస్తు అను ఉత్తరవాది. ఆశ్చర్యకరుడా, ఆయన ఒక్కడే మహాశ్చర్య కార్యము చేయువాడు. మా స్నేహితుడా, పాపుల స్నేహితుడా, భక్తిహీనుని నీతిమంతునిగా చేయువాడా, తీయబడిన ఊట, నా నిర్దోషమైన రక్తము కొరకు, నీ నిష్కళంకమైన రక్తము కొరకు, నీ అమూల్యమైన రక్తము కొరకు, ప్రోక్షణ రక్తము కొరకు, మరి శ్రేష్టముగా పలుకు నీ రక్తము కొరకు, క్రొత్త నిబంధన నీ రక్తము కొరకు, నిత్య నిబంధన సంబంధమగు నీ రక్తము కొరకు, దేవుని వరము అయిన యేసు కొరకు, క్రీస్తు అను మా పస్కా, మా పాపములకు ప్రాయశ్చిత్తమైనవాడా, దేవునికి నిర్దోషినిగా అర్పించుకునినవాడా, మరి శ్రేష్టమైన నిబంధనకు పూటకాపైనవాడా, మెస్సియా, మాకంటే ముందుగా మా పక్షమున ప్రవేశించినవాడా, మరణము వరకు ఆయన మనలను నడిపించును, రబీ, రబ్బూని, ప్రభువా, బోధకుడా, యెషయా మొద్దు నుండి చిగురు పుట్టినందుకు, దావీదు చిగురైనవాడా, చిగురు ఆనువాడా, దావీదు రాజా అని తండ్రి ద్వారా పిలువబడినవాడా, నా దాసుడని తండ్రి ద్వారా పిలువబడినవాడా, కీర్తినీయుడైనవాడా, స్తుతుల మధ్య సంతోషపడువాడా, స్తుతి కీర్తనలను బట్టి పూజ్యుడు అయినవాడా, స్తోత్రముల మీద ఆసీనుడవైనవాడా, మహోన్నతమైన పరిశుద్ధ స్థలములలో నివసించువాడా, యెహోవా కెరూబుల మధ్య నివసించువాడా, సమీపింపరాని తేజస్సులో నివసించువాడా, యెరూషలేములో నివసించు యెహోవా, సియోనులో నివసించు యెహోవా, చెరపట్టబడిన వారి మధ్య నివసించువాడా, వినయముగల వద్దను దీనమనసు గలవారి వద్దను నివసించువాడా, యెహోవా ప్రియుని భుజముల మీద నివసించువాడా, దేవుని కుడి పార్శ్వమున కూర్చుండి ఉన్నవాడా, భూమండలము మీద ఆసీనుడవైయున్నవాడా, యెహోవా ప్రళయ జలముల మీద ఆసీనుడైనవాడా, ఆకాశమందు ఆసీనుడగువాడా, యెహోవా పరిశుద్ధాలయములో ఉన్నవాడా, మహాజలముల మీద సంచరించువాడా, తండ్రి కుడి పార్శ్వములో కూర్చుని ఉన్నవాడా, భూమి యొక్క ఉన్నత స్థలముల మీద సంచరించువాడా, 7 దీపస్తంభముల మధ్య సంచరించువాడా, 7 నక్షత్రములను కుడిచేత పట్టుకునినవాడా, దయగల వారి ఎడల దయ చూపువాడా, యథార్థవంతులకు యథార్థవంతుడవుగా ఉన్నందుకు, సద్భావము గలవారి ఎడల సద్భావము చూపువాడా, మూర్ఖుల ఎడల నీవు వికటముగా ఉన్నందుకు, ప్రభువులకు బోధకుడవైనవాడా, దేవుని వద్ద నుండి వచ్చిన బోధకుడా, ప్రధాన అపోస్తలుడా, ప్రధాన ప్రవక్త, పరమ వైద్యుడా, ప్రధాన యాజకుడా, గొప్ప ప్రధాన యాజకుడా, నిత్య ప్రధాన యాజకుడా, నమ్మకమైన ప్రధాన యాజకుడా, పాపములేని ప్రధాన యాజకుడా, మన బలహీనతల కొరకు సహాయము చేయు ప్రధాన యాజకుడా, రాబోవుచున్న మేలుల విషయమై వచ్చిన ప్రధాన యాజకుడా, మార్పులేని యాజకత్వము కలిగినవాడా, మెల్కిసెదెకు క్రమము చొప్పున యాజకుడైనవాడా, ఇశ్రాయేలు సృష్టికర్త, ఇశ్రాయేలు కాపరి, ఇశ్రాయేలును పరిపాలించు అధిపతియే, ఇశ్రాయేలీయులకు ఆధారమైనవాడా, ఇశ్రాయేలునకు ఆశ్రయుడా, ఇశ్రాయేలీయులకు ఆదరణమైనవాడా, ఇశ్రాయేలీయుల యొక్క వెలుగైనవాడా, ఇశ్రాయేలుకు మంచు ఉన్నట్లు ఉన్నవాడా, ఇశ్రాయేలుకు మహిమగా ఉన్నవాడా, ఇశ్రాయేలీయులను పరిశుద్ధపరచువాడా, ఇశ్రాయేలీయుల న్యాయాధిపతి, ఇశ్రాయేలీయుల బలిష్ఠుడా, యాకోబు యొక్క బహు పరాక్రమము గలవాడా, యాకోబునకు స్వాస్థ్యమగువాడా, యాకోబును ప్రేమించువాడా, యోబును అంగీకరించిన యెహోవా, యోబు క్షేమస్థితిని మరల అతనికి దయచేసిన యెహోవా, యోబుకు పూర్వము కలిగిన దానికంటే రెండింతలు అధికముగా కలుగజేసిన యెహోవా, యోబును మొదట ఆశీర్వదించిన దానికంటే మరి అధికముగా ఆశీర్వదించిన యెహోవా, ఆశ్చర్యమైన ఆలోచన శక్తియు, అధిక బుద్ధియు అనుగ్రహించువాడా, ఆలోచన విషయములో నీవే గొప్పవాడవు, క్రియలు జరిగించు విషయములో శక్తి సంపన్నుడవు, నాకు సహాయము చేయు, కొండ, పర్వతమా, వంకర త్రోవలను చక్కగా చేయువాడా, తండ్రి వలన కలిగిన అద్వితీయ కుమారుడా, తండ్రి సన్నిధి దూత అయినవాడా, దేవ దూత అయినవాడా, నిబంధనా దూత అయినవాడా, యెహోవా వలన ఏర్పరుచుకొనిన సేవకుడా, యెహోవా సేనాధిపతి మీకు, మా సేనాధిపతి మీకు, మా పక్షమునున్న దేవా, నరులకు మధ్యవర్తి అయిన దేవా, నా సహోదరుడా మీకు, మా అరుణోదయమైన దేవా, మాకు పరిశుద్ధ స్థలముగాయున్న దేవా, మహిమకు స్తోత్రమునకు పాత్రుడా, భూషణ కిరీటముగా యున్న దేవా, సౌందర్యము గల మకుటముగా యున్న దేవా, శిశువును, కుమారుడు నైనా దేవా, దయాదాక్షిణ్య పూర్ణుడా మీకు, బహు వివేచనా శక్తి గలవాడా, ఆన్యుల చేత ఇష్టబడిన, ఆపేక్షించబడిన వాడా, అన్యజనులందరికీ స్వాస్థ్యముగా యున్న దేవా, అన్యజనులకు స్వస్థ్యమునిచ్చిన దేవా, సమస్తమునకు వారసునిగా యున్న దేవా, తన మహత్తుగల మాట చేత సమస్తమును నిర్వహించు దేవా, గద్దరెక్కలతో మోసినట్లు మోయు దేవా, కను పాపవలె కాపాడుచున్న దేవా, నీ కుడిచేయి చేత నన్ను పట్టుకునుచున్న దేవా, కుడిపక్కన నీడగా యున్న దేవా, శ్రీమంతుడును,
అద్వితీయుడునగు సర్వాధిపతియగు దేవా, అమరత్వము గలవాడయున్న దేవా, ఎవడును చూడలేని దేవా, మహిమా తేజస్సుగల దేవా, కడపటి ఆదాము దేవా, నిజమైన ద్రాక్ష వల్లివైయున్న దేవా, ద్రాక్షతోట వ్యవసాయకుడా, మంచి విత్తనం విత్తువాడా, ఫలించునట్లు తీగలను శుద్ధి చేయువాడా, విశ్వాసమునకు కర్తయు దానిని కొనసాగించువాడైన దేవా, ఆటంకములను తొలగింపచేయు దేవా, మా పక్షమున యుద్ధము చేయు దేవా, దహించు అగ్నియయున్న దేవా, కంసాలి అగ్నివంటివాడు, చాకలివాని సబ్బు వంటివాడవైయున్న దేవా, భయంకరమైన మహాదేవా, నరుల ఎడల ఆయన జరిగించు కార్యములకు ఆయన భీకరుడవైయున్న దేవా, సహాయకరమైన కేడమై యున్న దేవా, ఔన్నత్యము కలిగించు ఖడ్గమా, పరలోకమన్నాయయున్న దేవా, కుమ్మరివాడా మీకు పక్షపాతము లేనివాడా, బహుస్థిరమైన పునాది అయిన మూలరాయిగా యున్న దేవా మీకు పరిశోధింపబడిన రాయి అమూల్యమైన తలరాయినే యున్న దేవా, ఆనంద తైలముతో అభిషేకింపబడిన దేవా, దీర్ఘ ఆయుష్షుగల దేవా, దీర్ఘశాంతుడైన దేవా మీకు దేవుని తత్వము యొక్క మూర్తిమంతమయున్న దేవా, నిష్కళంకమైన వాడా మీకు సంఘమునకు శిరస్సునయున్న దేవా, సంఘమును పోషించి సంరక్షించువాడా, యూదా గోత్రపు సింహము మీకు యుద్ధశూరుడవైన దేవా, మా కొరకు యుద్ధము చేసే యెహోవా, అధిక బాల సంపన్నుడు మీకు సాతాను తలను చితుక కొట్టిన దేవా, జయము పొందిన క్రీస్తు మీకు మిగుల అతిశయించి జయించిన దేవా, క్రీస్తునందు విజయోత్సవముతో మమ్ము నడిపించు దేవా, దేవతలందరికంటే పైన మహత్యము గల మహారాజా మీకు సమస్త దేవతల కంటే గొప్పవాడైన దేవా, సమస్త దేవతలకు పైన నీవు అత్యాధికమైన ఔన్నత్యము పొందిన దేవా మీకు సమస్త దేవతల కంటే పూజ్యనీయుడా, సమస్త దేవతల కంటే గొప్పవాడైన దేవా, అధిక స్తోత్రములు నొందతగినవాడా, ఐశ్వర్యవంతుడవయున్న దేవా, భాగ్యము సంపాదించుకొనుటకు సామర్థ్యమును కలుగ చేయువాడా, ఐశ్వర్యమును గొప్పతనమును నీ వలన వచ్చుచున్నవి దేవా మీకు ఖైదులోనుంచబడిన తన వారిని ఆయన తృణీకరించువాడు కాడు మీకు చెరసాలలో ఉన్న వారి మూల్గులను వినువాడా, బంధింపబడిన వారిని విడిపించి వర్ధిల్లింపచేయు దేవా, చావునకు విధింపబడిన వారిని విడిపించు దేవా, యెహోవా పడిపోవు వారిని ఉద్ధరించువాడా, కృంగిపోయిన వారినందరినీ లేవనెత్తువాడా, గుండె చెదిరిన వారిని ఆయన బాగుచేసి వారి గాయములను కట్టువాడా, ఆయన నేల నుండి దరిద్రులను లేవనెత్తువాడు, పెంటకుప్ప మీద నుండి బీదలను పైకెత్తువాడా, నలిగిన వారికి మహా దుర్గమైనవాడా, బాధపడు వారి కోరిక వినువాడా, దీనుల మొరను వినువాడా, దరిద్రులకు న్యాయము తీర్చువాడా, బలముగాల వారి చేతిలో నుంచి దీనులను విడిపించువాడా, దోచుకును వారి చేతిలో నుండి దీనులను విడిపించువాడా, బీదలను కటాక్షించువాడు ధన్యుడు, ఆపత్కాలమందు యెహోవా వానిని తప్పించును, యెహోవా వానిని కాపాడి బ్రతికించును, భూమి మీద వాడు ధన్యుడగును, వారి శత్రువుల ఇచ్ఛకు నీవు వానిని అప్పగింపవు, రోగశయ్య మీద యెహోవా వానిని స్వస్థపరచుచున్నందుకు దేవా మీకు శ్రమపడు వారిని నీవు రక్షించదవు, గర్విష్ఠులను విరోధివై వారిని అణచివేయువాడా, యెహోవా నీతిక్రియలను జరిపించుచు బాధింపబడు వారికందరికీ న్యాయము తీర్చువాడా, దేవా, విస్తారమైన సైన్యము చేతిలో ఓడిపోకుండా బలము లేనివారికి సహాయము చేయువాడా, దరిద్రుల నిట్టూర్పులను బట్టి వారికి రక్షణ కలుగచేయువాడా, బీదలకన్నా ధనముగల వారిని ఎక్కువగా చూడనివాడా, భీకరుల ఊపిరి గోడకు తగిలిన గాలి వాన వలె ఉండగా నీవు బీదలకు శరణ్యముగా ఉన్నందుకు, దరిద్రులకు కలిగిన శ్రమలో శరణ్యముగా ఉన్నందుకు, గాలివాన తగులకుండా ఆశ్రయముగా ఉన్నందుకు, వెట్టకలగకుండా నీడగా ఉన్నందుకు, దరిద్రుల మొరను ఆలకించువాడా, దరిద్రుల బాధను పోగొట్టి వారిని లేవనెత్తువాడా, దుష్టుల చేతిలో నుండి దరిద్రుల ప్రాణమును విడిపించువాడా, దరిద్రుల వంశమును మందవలె వృద్ధి చేయువాడా, దరిద్రుల వంశమును రక్షించుటకే అతని కుడిప్రక్కన నిలిచియున్న దేవా, దరిద్రులను పెంటకుప్ప మీద లేవనెత్తు దేవా, దరిద్రులను ప్రధానులతో తన ప్రజల ప్రధానులతో వారిని కూర్చుండపెట్టువాడా, దరిద్రులకు న్యాయము తీర్చువాడా, తండ్రిలేని వారికి తండ్రియగు దేవా, వెధవరాండ్రకు న్యాయకర్తయైన దేవా, తండ్రిలేని వారికి సహాయకుడైయున్న దేవా, దిక్కులేని దరిద్రుల ప్రార్థనను నిరాకరింపని దేవా, తండ్రిలేని వారిని వెధవరాండ్రను ఆదరించు దేవా, పరదేశులను కాపాడు దేవా, పరదేశియందు దయించి అన్నవస్త్రములను అనుగ్రహించు దేవా, బంధింపబడిన వారిని విడిపించిన వారిని వర్ధిల్లజేయు దేవా, నీ అనుగ్రహము చేత దీనులకు సదుపాయము కలుగజేయు దేవా, తన సేవకులను బట్టి సంతాపము నొందు దేవా, సేవకుల క్షేమమును చూచి ఆనందించు దేవా, సేవకుల మాట రూఢిపరచు దేవా, నా దూతల ఆలోచన నెరవేర్చువాడా, తన పరిచారకులను అగ్నిజ్వాలలనుగా చేయువాడా, తన సేవకుల ప్రాణమును విమోచించు దేవా, తన సేవకులను బట్టి ప్రతిదండన చేయుదేవా, నీ సేవకుని మీద నీ ముఖ కాంతి ప్రకాశింపచేయుదేవా,
ఒకని నడతను స్థిరపరచు యెహోవా మీకు నీతిమంతుడగు వాడు పడినను తన చేయితో పట్టుకుని యెహోవా యథార్థ హృదయులను రక్షించు దేవా హృదయములను పరిశీలన చేయు దేవా హృదయములను అంతరింద్రియములను పరిశీలించు నీతిగల దేవా నీతిమంతులను పరిశీలించు దేవా నీతిమంతుల సంతానము పక్షమునున్న దేవా నీతిమంతులను శ్రమలన్నింటిలో నుండి విడిపించు దేవా నీతిమంతులకు కలుగు ఆపదలలో నుండి విడిపించు దేవా నీతిమంతుని ఎముకలన్నిటినీ కాపాడు దేవా నీతిమంతుడు విడువబడుటగాని వారి సంతానము భిక్షామెత్తుట లేదు దేవా నీతిమంతులను సంరక్షుడగు దేవా నీతిమంతులను కేడెముతో కప్పియున్న దేవా నీతిమంతుల సహాయకుడైన రక్షించు దేవా నీతిమంతుని ఎన్నడును కదలనీయని దేవా నీతిమంతుని ఖర్జూరపు వృక్షమువలె చేయు దేవా నీతిమంతులను ప్రేమించు యెహోవా నీతిమంతులు ముసలితనమందు చిగురు పెట్టెదరు సారము కలిగి పచ్చగానుందురు అని చెప్పిన దేవా యథార్థవంతులను తోడైయున్న దేవా నిర్దోషుల చర్యలను గుర్తించియున్న దేవా యథార్థముగా ప్రవర్తించు వారికి మేలు చేయు దేవా దీనులను లేవనెత్తు దేవా దీనులను రక్షణతో అలంకరించు దేవా దీనులకు మార్గమును నేర్పుచున్న దేవా దీనులకు మార్గమును ఉపదేశించు దేవా మీ యందు భయభక్తులు గల వారికి మర్మములను తెలుపుచున్న దేవా 1000 తరముల వరకు నిబంధనను స్థిరపరచువాడే కృప చూపు నమ్మతగిన దేవా న్యాయము చేయు వాని విడువని దేవా తమ భక్తులతో శుభవచనములు సెలవిచ్చు దేవా తమ భక్తుల ప్రవర్తనను కాచు దేవా తమ భక్తుల పాదములను తోట్రిల్లకుండా కాపాడు దేవా పరిశుద్ధ దూతల సభలో మిక్కిలి భీకరుడవైన దేవా తమ చుట్టూనున్న వారందరికంటే భయంకరుడవైన దేవా కేరుబులు శరాపులు నిత్యము గొప్ప స్వరముతో గాన ప్రతిగానములు చేయుచున్నందుకు మీకు నా తల ఎత్తు వాడవుగానున్న దేవా గురుపోతు కొమ్ముల వలె నీవు నా కొమ్మును ఎత్తియున్న దేవా ఎత్తైన స్థలములలో నన్ను నిలుపుచున్న దేవా నాకు ఆధారమైయున్న దేవా నన్ను సురక్షితముగా నివసింపజేయు దేవా నన్ను ఆదుకును దేవా ఆదరించు దేవా నా దీపమును వెలిగించు దేవా నా చీకటిని వెలుగుగా చేయు దేవా నాకు చెవులు నిర్మించియున్న దేవా నా విజ్ఞాపన ధ్వనిని ఆలకించిన దేవా నా రోదన ధ్వని విన్న దేవా నా కన్నీళ్లు నీ బుడ్డిలో నుంచిన దేవా నా కన్నీళ్లు విడువకుండా నా కన్నులను తప్పించియున్న దేవా జారీ పడకుండా నా పాదము తప్పించితివే దేవా నా పాదములు బండమీద నిలిపి నా అడుగులు స్థిరపరచిన దేవా నా పాదములను వలలో నుండి విడిపించిన దేవా నా కాళ్ళు చిక్కు పడకుండునట్లు కాపాడిన దేవా నా కాళ్ళు జింక కాళ్ల వలె చేయి దేవా నా చీల మండలు వణకక నా పాదము విశాల పరచితివే దేవా నా మార్గము యథార్థపరచిన దేవా నా సకల మార్గమునకు అధిపతియైన దేవా విశాల స్థలమునకు నన్ను తోడుకుని వచ్చిన దేవా నా శత్రువుల చేత నన్ను చెరపట్టనీయక విశాల స్థలమున నా పాదములు నిలువపెట్టిన దేవా ఇరుకునందుండి నన్ను విశాల స్థలమునకు తీసుకుని వచ్చిన దేవా ఆపదలన్నింటిలో నుండి నన్ను విడిపించిన దేవా బలాత్కారుల నుండి నన్ను విడిపించిన దేవా 6 బాధలలో నుండి నన్ను విడిపించి 7 బాధలు కలిగినను నాకు ఏ కీడును తగలదు దేవా కోటగల గొప్ప పట్టణములో నన్ను నడిపించువాడా నా చేతులకు యుద్ధము నేర్పిన దేవా నా చేతులు యుద్ధమును నా వ్రేళ్లను పోరాటమును నేర్పిన దేవా మీకు నా చెయ్యి పట్టుకుని నాకు నడక నేర్పిన దేవా దుష్టుల ఖడ్గము నుండి నీవు నీ సేవకుని తప్పించిన దేవా యుద్ధమున ఖడ్గము బలము నుండి తప్పించు దేవా యుద్ధదినమున నా తలను కాచియున్న దేవా యుద్ధములో నీవు నన్ను బలము ధరింపజేసి నా మీద లేచిన వారిని నా క్రింద అణచిన దేవా నా మీద లేచినవారు పలుకు మాటలను దినమెల్లవారు నా మీద చేయు ఆలోచనయు నీవు వినియున్నావు యెహోవా నాకు కలిగిన అన్యాయమును చూచియున్నావు నాకు బలము ధరింపజేయుచున్న దేవా నాకు బలమును నియమించిన దేవా శాశ్వతమైన ప్రేమతో నేను నిన్ను ప్రేమించితిని అందువలన విడువక కృప చూపుచున్నాను అని చెప్పిన దేవా నేను నిన్ను ఎరుగకుండినప్పటికీ నీవు నాకు బిరుదులిచ్చితివి నీ సాత్వికము నన్ను గొప్పచేసెను అన్యజనులకు అధికారిగా చేసితివి దేవా జనములను నాకు లోపరచినవాడు ఆయనే జనములను నాకు వశపరచు దేవా మన పాదముల క్రింద ప్రజలను త్రొక్కునట్లు చేసిన దేవా ప్రజలు చేయు కలహములలో పడకుండా నీవు నన్ను విడిపించితివే దేవా వాక్కలహము మాన్పి నన్ను కాపాడుచున్న దేవా నా నిమిత్తము ప్రతిదండన చేయు దేవా పగ తీర్చుట నా పని నేనే ప్రతి ఫలము నెత్తును నా శత్రువులు చేయు కీడు ఆయన వారి మీదకే రప్పించిన దేవా మీకు తన్ను ద్వేషించు వాని విషయములో ఆలస్యము చేయక బహిరంగముగా వారికి దండ విధించుచున్న దేవా నా కొరకు పొంచియున్న సంభవించిన దానిని నాకు చూపిన దేవా నాకు కీడు చేయుచుచువారు సిగ్గుపడియున్నారు దేవా నా శత్రువులకు మించిన జ్ఞానము నాకు కలుగజేసిన దేవా నన్ను చేర్చుకునుటకు లెక్కకు మించిన సంఖ్యను బలమునకు ఎక్కువైన వారిని వెళ్లగొట్టిన దేవా
బలముగల గొప్ప జనమును మా ఎదుట నుండి కొట్టివేసియున్న దేవా, నీవు నాకు నమ్మిక పుట్టించిన దేవా, పచ్చికగల చోట్ల నన్ను పరుండ చేయుచు శాంతకరమైన జలము యొద్ద నన్ను నడిపించుచున్న దేవా, నా ప్రాణమునకు సేద తీర్చుచున్న దేవా, నీతి మార్గములలో నన్ను నడిపించుచున్న దేవా, గాఢాంధకార లోయలో నీవు నాకు తోడైయున్న దేవా, కారు చీకటిని ఉదయముగా మార్చు దేవా, మరణాంధకారమును వెలుగులోనికి రప్పించుచున్న దేవా, నీ దుడ్డు కర్రయు నీ దండకమును నన్ను ఆదరించుచున్నందుకు దేవా మీకు, నా శత్రువుల ఎదుట నీవు నాకు భోజనము సిద్ధపరచితివే. నూనెలో నా తల అంటియున్నందుకు నా గిన్నె నిండి పొర్లుచున్నది. నేను బ్రతుకు దినముల నీవు కృపాక్షేమములే నా వెంట వచ్చుచున్నందులకే మీకు, నా కన్నుల ఎదుటనున్న నీ కృపాకై నాకు సహాయము కలుగుచున్నందుకు, నా కాలగతులు నీవశమై యున్నందుకు, ఆపత్కాలమున తన పర్ణశాలలో నన్ను దాచుచున్న దేవా, మనుషుల కాపటోపాయములు వారినంటకుండా నీ సన్నిధి చాటున వారిని దాచుచున్న దేవా, నన్ను తప్పించువాడా మీకు, నీవు నన్ను స్వస్థపరచినందుకై, నన్ను నీవు బ్రతికించినందుకై, నా తల్లిదండ్రులు నన్ను విడిచినను యెహోవా నన్ను చేరదీయుచున్నందుకే మీకు, నా హృదయమును నిబ్బరముగా నుంచువాడా, మనుషుల యొక్క దుష్టతలంపుల నుండి నన్ను తొలగించి కాపాడుచున్నందుకు మీకు, నీవు నన్ను చెయ్యి పట్టుకుని ఎత్తి కాపాడితిరే, జిగటగల దొంగ ఊబిలో నుండియు నన్ను పైకెత్తి నందులకై, మరణ ద్వారమున ప్రవేశించకుండా నన్ను ఉద్ధరించువాడా, క్షామ కాలమున మరణము నుండి నన్ను తప్పించినందుకై, నా ప్రాణమును పాతాళము నుండి లేవదీసినందులకై, పాతాళపు అగాధము నుండి నా ప్రాణము తప్పించినందులకై, నా ప్రాణమును మరణము నుండి తప్పించినందులకై, నా ప్రాణములో త్రాణ పుట్టించి నన్ను ధైర్యపరచినందులకై, నా ప్రాణము విషయమై వ్యాజములను వాదించితివే, వారు నా మీదికి రాకుండునట్లు సమాధానము కలుగజేసి ఆయన నా ప్రాణమును విమోచించియున్నాడు. సకలమైన ఉపద్రవములలో నుండి నన్ను విడిపించిన యెహోవా, జీవమును అనుగ్రహించి సంరక్షణ చేత నా ఆత్మను కాపాడితివి. నీ సంరక్షణ చేత నా ప్రాణమును కాపాడుచున్నావు. నీ సంరక్షణ చేత నా శరీరమును కాపాడుచున్నావు. నా అతిక్రమములకు పరిహారము నొందినవాడా, నా పాపమును మూయబడినందుకు నా పాపములకు ప్రాయశ్చిత్తము నొందితివే. నీవు నా పాప దోషమును పరిహరించియున్నావు. నీ వీపు వెనుక తట్టు నా పాపముల నీవే పారవేసితివి దేవా, నా దోషమును పరిహరించి ప్రశస్తమైన వస్త్రములతో అలంకరించితివి. నా దోషములన్నింటినీ క్షమించినవాడా, నా ప్రాణమును విమోచించియున్నాను. కరుణాకటాక్షములను నాకు కిరీటముగా ఉంచియున్నావు. కొత్త తైలముతో నన్ను అంటితివి. మేలుతో నీవు నా హృదయమును తృప్తిపరచుచున్నావు. నా నోట కొత్త గీతమును ఉంచితివి. విమోచన గానములతో నన్ను ఆవరించెదవు. నా అంగలార్పును నీవు నాట్యముగా మార్చియున్నావు. నీవు నా గోనె పట్టి విడిపించి సంతోష వస్త్రమును ధరింపచేసియున్నావు. స్నేహ బంధములతో నన్ను బంధించి ఆకర్షించితివి. ప్రభువు నన్ను తలంచుకొనుచున్నాను. నన్ను చేర్చుకున్న దేవా, నన్ను ఆదుకొనుచున్న దేవా, నన్ను పుట్టించినది మొదలుకొని నేటివరకు నన్ను ఆదరించి పోషించుచున్న దేవా, దేవుడు నా పక్షముననున్నాడు. పరాక్రమముగల సూర్యునివలే యెహోవా నాకు తోడై ఉన్నాడు. శూరులలో యెహోవా నాకు సహాయము చేయుచున్నందుకు, నాకు కలిగిన భయములన్నింటిలో నుండి నన్ను తప్పించిన దేవా, నా హృదయవాంఛలను తీర్చుచున్న దేవా, నీ ఎడమ చేయి నా తల క్రిందయున్నది. నీ కుడిచేత నన్ను కౌగిలించుకున్నావు. నీ కుడి చేయి నీతితో నిండియున్నది. నన్ను నీతి మంతునిగా చేసితివి. నా నీతిని వెలుగువలే, మధ్యాహ్నము వలె నీ నిర్దోషత్వమును వాళ్ళది పరచును. నా మొక్కుబడులను అంగీకరించినందులకై నా ప్రార్థన త్రోసి వేయలేదు. తన కృపను తొలగింపలేదు. కృపతో నన్ను కలుసుకొనిన దేవా, నా తల్లి గర్భమందు నన్ను నిర్మించిన వాడవు నీవే దేవా, నాకు భయమును ఆశ్చర్యమును నాకు పుట్టుచున్నవి. నాకు కలిగిన ఎముకలు నీకు మరుగైయుండలేదు. నేను పిండమునై యుండగా నీ కన్నులు నన్ను చూచెను. గర్భవాసినైనది మొదలుకొని నీవే నాకు ప్రాపకుడవైయుంటివి. తల్లి గర్భము నుండి నన్ను ఉద్భవింపజేసిన వాడవు నీవే. తల్లి గర్భమందు పడినది మొదలుకొని నన్ను ప్రత్యేక పరచితివి. బాల్యము నుండి నీవు నాకు బోధించుచు వచ్చితివి. ప్రయోజనకరములైనవి నాకు బోధించుచు వచ్చిన దేవా, నేను నడవవలసిన త్రోవన నన్ను నడిపించితివి. యెహోవా నా నిరీక్షణాస్పదము నీవే. నా సంచారములను లెక్కించియున్నావు. నా గొప్పతనమును వృద్ధి చేయుచు నా తట్టు మరలి నాకు నెమ్మది కలుగజేయుచున్నావు. ఉదయమున నాకు విను బుద్ధి పుట్టించుచున్నావు. నాకు ఆధిక్యము కలుగజేయువాడా, నీ ఆలోచన చేత నన్ను నడిపించేడవు. తరువాత మహిమాలో నీవు నన్ను చేర్చుకొందువు. నా పాదము తొట్రిల్లనీయడు. నన్ను కాపాడువాడు కునకడు నిద్రపోడు. పగలు ఎండ దెబ్బాయిను రాత్రి వెన్నెల దెబ్బాయిను నాకు తగలదు. ఏ అపాయమును కలుగకుండా యెహోవా నన్ను కాపాడువాడు. యెహోవా నా ప్రాణమును కాపాడును. నా రాకపోకల యందు యెహోవా నన్ను కాపాడును.
నా చర్యలన్నింటినీ నీవు బాగుగా తెలుసుకుని యున్నావు. నాకు ముందుగా దహించు అగ్నివలే దాటిపోవుచున్న దేవా, ఆయన నాకు సహాయము చేయుటకు ఆకాశవాహనుడై వచ్చును, మహోన్నతుడై మేఘవాహనుడగును. యెహోవా, నీవు నన్ను పరిశోధించి తెలుసుకుని యున్నావు. నేను కూర్చుండుట నేను లేచుట నీకు తెలిసి యున్నందుకు, నా తలంపులు పుట్టక మునుపే నీవు నా మనసును గ్రహించుచున్నందుకు, శిష్యునకు తగిన నోరు నీవు నాకు దయచేసి యున్నావు. యెహోవా, మాట నా నాలుకకు రాక మునుపే అది నీకు పూర్తిగా తెలిసే యున్నందుకు, నా నడకను నా పడకను నీవు పరిశీలన చేసి యున్నావు. నేను ఆపదలో చిక్కుబడినప్పుడు నీవు నన్ను బ్రతికించితివి. నాలో నా ప్రాణము కృంగియున్నప్పుడు నా మార్గము నాకు తెలిపితివి. వెనుకకు ముందుకు నీవు నన్ను ఆవరించి యున్నందుకు, ఒకడు తన కుమారుని ఎట్లు శిక్షించునో అట్లే నన్ను శిక్షించుచున్న యెహోవా, యెహోవా నన్ను కఠినముగా శిక్షించనుగాని నన్ను మరణమునకు అప్పగించలేదు. విరోధుల పండ్లకు వేటగా అప్పగించని యెహోవా, నేను మొరపెట్టిన దినమున నీవు నాకు ఉత్తరమిచ్చితివి. నేను నీకు మొరలిడిన దినమున నీవు నా యొద్దకు వచ్చితివి. భయపడకుమని చెప్పినందుకు, దేవా, నీ తలంపులు నాకెంత ప్రియమైనవి. వాటికై నా గుమ్మముల గడియలను బలపరచియున్నాడు. నా మధ్యనున్న పిల్లలను ఆశీర్వదించియున్నావు. నా సరిహద్దులలో సమాధానము కలుగజేయుచున్నావు. నన్ను విడిపించుటకు నా శత్రువులను నాకు అప్పగించుటకు నా పాళెములో సంచరించుచున్నందుకు, అతి శ్రేష్టమైన గోధుమలను అనుగ్రహించి కొండతేనెతో నన్ను తృప్తిపరచుచున్నందుకు, మనోభీష్టము వాలే సఫలము చేయుచున్నావు. మన దీన దశలోనున్నప్పుడు మమ్ములను జ్ఞాపకము చేసుకున్న దేవా, మమ్మును మరచిపోలేని దేవా, మమ్మును లేపి చక్కగా నిలువబెట్టిన దేవా, మమ్మును నిలువుగా నడువచేసిన దేవా, ఇంతకు ముందు వెళ్ళని త్రోవ నేను రక్షితముగా దాటిపోవునట్లు చేయుచున్న దేవా, నీ సన్నిధిని సంతోషమును మమ్మును ఉల్లాసింపజేయుచున్నావు. నీ ఆనంద ప్రవాహములో నీవు నన్ను త్రాగించుచున్నావు. ఆకాశము నుండి ఆజ్ఞ ఇచ్చి నన్ను రక్షించుచున్నావు. మా శత్రువులను అనుగ త్రొక్కుచున్నావు. మా శత్రువుల చేతిలో నుండి మమ్మును రక్షించి మమ్మును ద్వేషించువారిని సిగ్గుపరచు వాడవు నీవే. వెండిని నిర్మలము చేయు రీతి మమ్మును నిర్మలము చేయుచున్నావు. మా కాడి పలుపులను తెంపుదేవా. తన యందు భయ భక్తులు కలిగిన పిన్నలనేమి పెద్దలనేమి ఆశీర్వదించుదేవా. ఇశ్రాయేలీయులను ఆశీర్వదించుదేవా. అహరోను వంశస్థులను ఆశీర్వదించుదేవా. భూమ్యాకాశములను సృజించిన యెహోవా చేత మేము ఆశీర్వదింపబడితిమి. యెహోవా మమ్మును మా పిల్లలను వృద్ధి పొందించుచున్నందుకు, నీ సేవకుని కుమారులు నిలిచియుందురు. నీ సేవకుని సంతతి నీ సన్నిధిలో స్థిరపరచబడును. నీ యందు భయ భక్తులు కలవారికి నీ కృప యుగ యుగములు నిలుచును. భూమి కంటే ఆకాశము ఎంత ఉన్నతముగానున్నదో, ఆయన యందు భయభక్తులు గలవారికి ఆయన కృప అంత అధికముగానుండును. తండ్రి తన కుమారుల ఎడల జాలిపడునట్లు యెహోవా తనయందు భయభక్తులు గలవారి ఎడల జాలిపడును. మా పాపముల బట్టి మాకు ప్రతిఫలమియక, మా దోషములను బట్టి మాకు ప్రతిఫలమియకయున్నందుకై, పడమటికి తూర్పు ఎంత దూరమో ఆయన మన అతిక్రమములను మనకు అంత దూరపరచి యున్నందుకు, నిజముగా నీవు మా పక్షము నుండి మా పనులన్నింటినీ సఫలపరచుచున్నందుకు, తన ప్రజలకు బల పరాక్రమమును అనుగ్రహించుచున్నందుకు, తన ప్రజలకు సమాధానమును కలుగజేసి ఆశీర్వదించుచున్నందులకు, యెహోవా తన ప్రజల గాయము కత్తి వారి దెబ్బలు బాగుచేయు దేవా. యెహోవా తన ప్రజలయందు ప్రీతిగల దేవా. తన ప్రజలకు ఒక శృంగామును హెచ్చించినందుకై, యెహోవా తన మందను దర్శించి వారిని అశ్వముల వంటి వారీగా చేయుచున్నావు. తన ప్రజలను మందవలె నడిపించుచున్న దేవా. యెహోవా స్వరము బలమైనది. యెహోవా స్వరము ప్రభావము గలది. యెహోవా స్వరము దేవదారు వృక్షములను విరుచును. యెహోవా స్వరము అరణ్యమును కదిలించును. యెహోవా స్వరము అగ్ని జ్వాలలను ప్రజ్వలింపజేయుచున్నది. యెహోవా స్వరము లేళ్లను ఈన చేయును. నీ దక్షిణ హస్తము, నీ బాహువు, నీ ముఖకాంతి మాకు విజయమును కలుగజేయును. యెహోవా కను దృష్టి లోకమంతటా సంచారము చేయుచున్నందుకు, నీ ముఖకాంతికై దుష్టముగములుండు పర్వతము సౌదార్యము కంటే నీవు అధిక తేజస్సు గలవాడవు. అందుకై భూమ్యాకాశముల అంతటనున్న వాడవు. సమస్తమును పూర్తిగా నింపుచున్న సంపూర్ణతయయున్న దేవా. అలసియున్న వారి ఆశను తృప్తిపరచెదువు. కృశించిన వారినందరినీ నింపుచున్న దేవా. తన అభిషిక్తునకు రక్షణ దుర్గమునై యున్న దేవా. తాను అభిషేకించిన వానికి అధిక బలము కలుగచేయు దేవా. యెహోవా విశ్వాసులను కాపాడును. గర్వముగా ప్రవర్తించు వారికి ఆయన గొప్ప ప్రతికారము చేయును. హృదములను ఏకరీతిగా నిర్మించిన దేవా. మనుష్యుల అంతరంగములో జీవాత్మను సృజించిన దేవా. మీకు మనుష్యుల యోచనాలు వారికి తెలియచేయువాడు ఆయనే. అందుకొరకు మనుష్యులందరికీ వారి వారి క్రియలను బట్టి ప్రతిఫలమిచ్చుచున్న దేవా. యెహోవా యందు భయభక్తులు గలవారి చుట్టూ ఆయన దూత కావాలియుండి వారిని రక్షించు దేవా. నీ నామము నందు భయభక్తులు గలవారి స్వాస్థ్యము నీవు నాకు అనుగ్రహించియున్నందులకై
విరిగిన హృదయము గలవారికి యెహోవా ఆసన్నుడు, నలిగిన మనసు గలవారిని ఆయన రక్షించును. నీవే కార్యము నెరవేర్చువాడవు. బలము తనదని ఒకమారు దేవుడు సెలవిచ్చెను. ప్రార్థన ఆలకించువాడా, సర్వశరీరులు నీ యొద్దకు వచ్చెదరు కాబట్టి నీకు అసాధ్యమైనది ఏదీ లేదు. దేని కాలమందు అది చక్కగా ఉండునట్లు సమస్తమును ఆయన నియమించియున్నాడు. ఆయన చెప్పిన ఏ మాటాయు నిరర్ధకము కాలేదు. నాయనా తండ్రి, నీకు సమస్తము సాధ్యము. ఆయన మాట సెలవీయగా దాని ప్రకారమాయెను. ఆయన ఆజ్ఞ పంపగానే కార్యము స్థిరపరచబడెను. ప్రతి మోకాలును నీ ఎదుట వంగును. ప్రతి నాలుకాయు దేవుని స్తుతించును. నీ క్రియల ఫలము చేత భూమి తృప్తి పొందుచున్నది. నీవు కలుగచేసిన వాటితో భూమి నిండియున్నది. నీవు భూతలమును నూతనపరచుచున్నావు. దేవా, భూమిని దర్శించి తడుపుచున్నావు. దేవుని నది నీళ్లతో నిండియున్నది. భూమి మొలకెత్తగా నీవిదాని నాశీర్వదించుచున్నావు. భూమిని యెహోవా కృపతో నింపియున్నాడు. భూమికి దాని సరిహద్దులను నియమించిన వాడవు నీవే. భూదిగంతులను సృజించిన దేవా, ఆకాశమందు తన కొరకే మేడగదులను కట్టుకొని భూమియందు పునాదులను వేయువాడవు నీవే. భూలోకమును కదలకుండా స్థిరపరచుచున్నావు. మహోన్నతుని దక్షిణ హస్తము మార్పునొందననుటకు నాకు కలిగిన శ్రమయే కారణము. నీ సంవత్సరముల సంఖ్య మితి లేనిది ప్రభువా. సంవత్సరమును నీ దయా కిరీటమును ధరింపజేయుచున్నావు ప్రభువా. నీ జాడలు సారము వెదజల్లుచున్నవి. నీ యొద్ద జీవజలపు ఓట కలదు ప్రభువా. నీ న్యాయవిధులు మహాగాధములు ప్రభువా. నీ ఆలోచనలు అతి గంభీరములు ప్రభువా. ఆహా, దేవుని బుద్ధి జ్ఞానములు బాహుళ్యము ఎంతో గంభీరము ప్రభువా. నీ మహత్యము గ్రహింప శక్యము కాదు ప్రభువా. ఎవడును తెలుసుకునలేని మహతైన కార్యములను, లెక్కలేనన్ని అద్భుత క్రియలను చేయుదేవా. విచారణ లేకుండానే బలవంతులను ఆయన నిర్మూలము చేయుచున్నాడు. నీ జ్ఞానము శోధించుటకు అసాధ్యము ప్రభువా. నీ మార్గములు అగణ్యములు ప్రభువా. యెహోవా, నీ కార్యములు ఎంతో దొడ్డవి ప్రభువా. నీ చర్యలన్నీ న్యాయములు, అవి యథార్థమైనవి ప్రభువా. మీ నీతి పర్వతములకు సమానము, భూమ్యాకాశములకు పైగాయున్న నీ ప్రభావము కొరకై. నీ కృప ఆకాశమును అంటుచున్నది. నీ సత్య సందత్వము అంతరిక్షమును అంటుచున్నది దేవా. నరులు నీ రెక్కల నీడను ఆశ్రయించెదరు. దేవుని రథములు సహస్రములు, సహస్ర సహస్రములు. మేఘములను తనకు వాహనముగా చేసుకుని గాలి రెక్కల మీద గమనము చేయుచున్నాడు. అరణ్యములో వాహనమెక్కి ప్రయాణము చేయు దేవా. తెరను పరచునట్లు ఆకాశ విశాలమును నీవు పరచియున్నావు. నక్షత్రముల సంఖ్య నియమించియున్నావు. నక్షత్రములను మరుగుపరచుచున్న దేవా. భక్తులను శోధనలో నుండి తప్పించు దేవా. మీకు శిక్షలో యున్నవారిని తీర్పు తీర్చు దినము వరకు కావలిలో ఉంచుటకు సమర్థుడా. మా హృదయము కంటే అధికుడై సమస్తమును ఎరిగియున్న దేవా. యోనా కంటే గొప్పవాడా, సొలొమోను కంటే గొప్పవాడా, అందరికంటే గొప్పవాడా, దేవాలయము కంటే గొప్పవాడా. సీయోనులో యెహోవా మహోన్నతుడు, మాలోయున్నవాడు లోకములో ఉన్నవాని కంటే గొప్పవాడు. మీ జ్ఞానము మితిలేదు. మీ దయ ఎంతో గొప్పదిగా ఉన్నందుకు, మీ సౌందర్యము ఎంతో గొప్పదిగా ఉన్నందుకు నీవు ఎంతైనా నమ్మతగిన వాడవు ప్రభువా. యెహోవా మహాకృప గలవాడియున్నాడు. మీ యొక్క ప్రభావము మహా గొప్పదిగా ఉన్నందుకు నీవు చూపిన కృప అధికమై యున్నది. పగటివేళ తన కృపను కలుగా నాజ్ఞాపించుచున్నాడు. నీ కృప జీవము కంటే ఉత్తమము ప్రభువా. కృపను ఘనతయును అనుగ్రహించు దేవా. దేవా, నీ కృప ఎంతో అమూల్యమైనది. దేవా, నీ కృప నిత్యముండును. మేము నిర్మూలము కాకున్నది మీ కృపయే దేవా. అనుదినము నూతనముగా ఆయన వాత్సల్యత పుట్టుచున్నది. కరుణా కటాక్షములను కిరీటముగా ఉంచియున్నావు దేవా. అంతము లేని మీ కృప కొరకు, నీవు చేసిన ఉపకారములన్నింటి కొరకు ప్రభువా, నీవు మహత్యమును ప్రభావమును ధరించియున్నావు. యెహోవా బలము ధరించి బలముతో నడుము కట్టుకునియున్నాడు. వస్త్రము వలె వెలుగును నీవు కట్టుకుని యున్నావు దేవా. నీతిని కవచముగా ధరించి యున్నదేవా. రక్షణను శిరస్త్రాణముగా ధరించుకునెను. ప్రతిదండనను వస్త్రముగా వేసికొనిన దేవా. ఆసక్తిని పై వస్త్రముగా ధరించుకొనినవాడా. రెండంచులు ఖడ్గము గలవాడా. వాయువులను తనకు దూతలుగా చేసుకున్న దేవా. ఆశగల ప్రాణమును తృప్తిపరచియున్నాడు. ఆకలిగొనిన వారి ప్రాణమును మేలుతో నింపియున్నాడు. తన వాక్కు పంపి బాగుచేయు దేవా. నా బాధలో నీ వాక్యము నెమ్మది కలిగించిన దేవా. నీ ధర్మశాస్త్రమునందు ఆశ్చర్యమైన సంగతులున్నందుకై నీ మాట వలన నిరీక్షణ పుట్టించితివే. నీ వాక్యము నన్ను బ్రతికించెను దేవా. యెహోవా, నీ మాట చొప్పున మేలు చేసితివి, చేయుదువు, చేయుచున్నావు. నీ వాక్యము నా పాదములకు దీపము, నా త్రోవకు వెలుగై ఉన్నది. నీ వాక్యము తెలివిలేని వారికి తెలివి కలిగించును. నీ మాట మిక్కిలి స్వచ్ఛమైనది. నీ మాట సంతోషమును ఆనందమును కలుగజేయుచున్నందుకు
యథార్థముగా ప్రవర్తించువారికి నీ మాటలు క్షేమ సాధనములు. నీ వాక్యము నమ్మదగినదియు పూర్ణ అంగీకారమునకు యోగ్యమునై యున్నందుకు. నీ వాక్యము సజీవమై బలముగలదై యున్నందుకు. నీ మాట అగ్ని వంటిది, బండలు బద్దలు చేయు సుత్తె వంటిది. నీ నోటి మాట అగ్నిగాను చేసి యున్నావు. యెహోవా వాక్యము యథార్థమైనది, ఆయన చేయునది అంతయు నమ్మకమైనదియే యున్నది. నీ ధర్మోపదేశము అపరిమితమైనది. నీతిని బట్టి భీకర క్రియలను చేయ మాకు ఉత్తరమిచ్చుచున్నావు, ఇచ్చియున్నావు, ఇవ్వబోవుచున్నావు. నీతిని బట్టి ఉత్తరమిచ్చుచున్నావు. మీ కోపము నిమిషమాత్రము, మీ దయ ఆయుష్కాలమంతయు నిలిచి యుండును. ఎల్లప్పుడూ వ్యాజ్యమాడువాడు కాదు, ఆయన నిత్యమును కోపించువాడు కాడు. నీయందు భయభక్తులు నిలుపునట్లు నీ యొద్ద క్షమాపణ దొరకును గనుక మీకు. నీ యొద్ద సంపూర్ణ విమోచన దొరకును గనుక మీకు. నీ రక్షణ నిమిత్తము నిన్ను స్తుతిస్తున్నాను ప్రభువా. ఆకాశం విశాలము సూజించిన వాడవు నీవే గనుక, ప్రపంచములను నిర్మించిన వాడవు నీవే కనుక, భూమ్యాకాశములను సూజించినవాడా మీకు, వెలుగును కలుగజేసిన వాడా మీకు, ఆకాశ విశాలమును సముద్రములో ఉప్పును కలుగజేసిన వాడా మీకు, పుష్పములు, ఫలములు, దినుసులు, కాయలు, ఆకుకూరలు వీటి కొరకు వీటి నిచ్చు చెట్లు, వృక్షములు, తీగెలు కొరకు, సూర్యుడు, చంద్రుడు, నక్షత్రముల కొరకు, జలచరములు, మృగములు, పక్షులు, చేపల కొరకు, పక్షులు, ఊరు ప్రాణులు, జంతువులు, అడవి మృగముల కొరకు, మట్టితో మనుష్యుని సృజించి వాని నాసికా రంధ్రములో జీవపు వాయువును ఊది తగిన జత నిర్మించినవాడా, నీవు నిర్ణయించిన కాలము కొరకు, వర్షము కొరకు, ఎండ కొరకు, గాలి కొరకు, ఉత్తర వాయువు కొరకు, నదుల కొరకు, వాగుల కొరకు, చెరువుల కొరకు, కోనేటి కొరకు మీకు, కొండల కొరకు, మెట్టల కొరకు, లోయల కొరకు, గుట్టల కొరకు, మైదానము కొరకు, బీట భూముల కొరకు, శీతోష్ణ ప్రదేశముల కొరకును ప్రభువా, అడవుల కొరకు, గుహల కొరకు, నీటి మడుగుల కొరకు, జల ఊటల కొరకు, ఉప్పొంగు జల ఊటల కొరకు, మందువాయువు ఈ ప్రకృతి అన్నింటినీ కృపతో నింపి నందులకే యెహోవా నామమునకే